ప్రకటన గ్రంథంలోని 7 సంఘాలు, వాటి స్థితిగతులు. ఎఫెసు సంఘం అన్నీ ఉన్న ప్రేమ లేని సంఘం. స్ముర్నా సంఘం శ్రమలలో ఉన్న శాశ్వత సంఘం. పెర్గము సంఘం విశ్వాసమున్న అనుకూలతను బట్టి మారే సంఘం. తుయతైరా సంఘము మొదటి క్రియల కన్నా కడపటి క్రియలు ఎక్కువే ఉన్న దుష్ట సంఘం. సార్దీస్ సంఘం జీవిస్తుంది కానీ నిర్జీవ సంఘం. ఫిలదెల్ఫియా సంఘం శక్తి కొంచెమే కానీ ప్రేమ కలిగిన సంఘం. లవదొకియా సంఘం నాకేమి తక్కువ అనుకుంటుంది కానీ ఎటూ లేని నులువెచ్చని సంఘం. ఈ 7 సంఘాలలో 5 సంఘాలలో లోపాలు ఎత్తి చూపిస్తున్నాడు దేవుడు. ఏ లోపము లేని పరిపూర్ణత కలిగిన సంఘమే రేపు క్రీస్తు ఎదుట నిలబడబోతుంది. గనుక లోపము లేనటువంటి సంఘముగా, శ్రమలలో ఉన్న నమ్మకంగా ఉన్న స్ముర్నా సంఘము వలె, శక్తి కొంచెమే అయినా పరిపూర్ణమైన ప్రేమ కలిగిన ఫిలదెల్ఫియా సంఘము వలె ఎటువంటి లోపము లేకుండా ఉండుటకు ప్రయాసపడదుము గాక. ఆమేన్.